南投縣水里鄉个新興村係傳統个客家庄，新興國小頭從月係同水里鄉客家協會來合作，開个大鼓、弦仔這兜客家特色課程。只係恁多年來，一直無辦過正式个成果發表會，故所校方就同協會初八个時節，頭一擺舉辦成果表演，除忒驗收恁多年來个學習成果，乜藉等恁樣來承蒙外界長期支持學校个經費。 水里鄉客家協會大鼓班个成員，為大家帶來示範表演，跈等就係學生仔个演出。除忒大鼓還有弦仔个表演，還有評審來打等，愛分特別認真个學生仔獎勵。 在進行客家大鼓這一塊的文化傳承的學習，非常的用心跟認真。所以呢，他協同老師們就一同為孩子辦理一個客家大鼓的一個比賽。 啊，𠊎兜客家協會都想講，搞恁久也毋識表演這恁呢成果出來啦。啊，今晡日𠊎兜都出一些錢，啊，做這个成果吼，啊，表演恁呢吼，啊，𠊎兜都拿一些獎金啦、獎品分佢兜恁呢。 學校講，這幾下年推動各項才藝課程，除忒協會義務教學，其他課程个經費，單單以自家府中心長期𢯭手，課程正做得順序推廣。 所以呢，我們就整合了一些相關的活動呢，一起進行。當然，小朋友有這樣的學習，要特別感謝的就是家扶中心。 所以我們家扶中心也挹注了每一年的講師費，還有才藝班的這個經費。那今天也是一個才藝成果的驗收。 毋過水里鄉客家協會乜講，雖然學生仔在小學該下做得學客家特色課程，毋過上國中過後，客家籍个學生仔相對就較少了，當難成立社團，分客家文化繼續傳下去。故所協會下擺會煞猛同其他學校來打合，看做得在客家相關課程來合作無。記者李鳳琪南投報導。